안녕하세요. 교정하는 치과의사 브레이스맨입니다. 오늘은 많은 분들이 궁금해하시는 턱관절 질환에 대해 알아보겠습니다. 혹시 입을 벌릴 때 딱 하는 소리가 나신 적 있으신가요? 아니면 턱이 아프고 잘 안 벌어진 적은 있으신가요? 이게 그냥 단순한 증상처럼 느껴질 수 있지만 사실 턱관절 질환이라는 이름을 가진 꽤 흔하지만 가볍게 넘겨서는 안 되는 질환 중 하나입니다. 오늘은 많은 분들이 궁금해하시는 턱관절 질환의 원인, 증상, 치료 방법까지 전부 쉽게 설명드리겠습니다. 턱관절 질환, 영어로는 TMD라고 부르는데요. 귀 앞쪽, 입이 열리고 닫히는 관절에 문제가 생기는 질환을 말합니다. 말할 때, 씹을 때, 하품할 때 우리는 이 턱관절을 하루에도 수천 번 쓰고 있지요. 그런데 이 관절에 무리가 가거나 손상을 받으면 턱이 아프고 움직이기 힘들어집니다. 마치 오래된 문 경첩에 녹이 슬어 이상한 소리도 나고 잘 열리지 않는 것처럼 말이죠. 그렇다면 이 턱관절 질환은 왜 생길까요? 원인은 다양합니다. 대표적인 건 다음과 같습니다. 첫 번째 가장 흔한 원인으로는 이갈이와 이 약물기 습관이 있습니다. 과도한 스트레스가 지속되면 턱 근육도 함께 뻣뻣해집니다. 교통사고 등 외상이 심하면 당연히 턱관절 질환이 심해집니다. 간혹 부종교합이 심해 저작이 어려운 경우 턱관절 질환이 생기기도 합니다. 거북목, 턱괴는 잘못된 자세로 인한 증상으로 내원하시는 환자분들도 많습니다. 평소에 딱딱한 음식이나 질긴 음식을 자주 섭취하시는 분들도 턱관절 질환에 노출되기 쉽습니다. 턱관절에 이상이 생기면 다음과 같은 증상들이 나타납니다. 입을 벌릴 때 딱 하는 소리, 턱 앞쪽이나 관자놀이 부위의 통증, 입이 잘 안 벌어짐 또는 한쪽으로 치우치는 느낌, 귀에서 소리가 나거나 답답한 느낌, 두통, 목 통증, 심하면 어깨 통증까지도. 이런 증상이 지속된다면 꼭 진단을 받아보셔야 합니다. 턱관절 질환이 심해진 경우에는 치과에서 턱의 움직임을 보고 엑스레이나 필요하면 CT 혹은 MRI를 찍기도 합니다. 일반적으로 구강암압면 외과나 치과 교정과에서 정확한 진단을 받을 수 있습니다. 대부분 턱관절 질환은 복잡한 수술 없이도 좋아질 수 있습니다. 그럼 어떤 치료 방법이 있는지 알아보겠습니다. 가장 기본적인 건 예방이겠죠. 딱딱하거나 질긴 음식은 피하시고 턱 괴는 습관도 있으시다면 반드시 고쳐야 합니다. 적절한 스트레스 관리도 필수겠지요. 간혹 소염 진통제, 근육 이완제 등으로 통증 완화를 시킬 수 있습니다. 약물 치료로 효과가 미비하다면 턱관절 부위의 온찜질, 마사지, 턱관절 초음파 치료 등으로 턱 근육을 이완시켜 주어야 합니다. 만약 약물 치료나 물리 치료로도 증상이 남아있는 경우에는 맞춤형 마우스피스를 밤에 착용해 턱을 안정시켜야 합니다. 근육 긴장이 심한 경우 턱 근육에 보톡스를 맞기도 하고 의외로 효과가 아주 좋습니다. 치아의 맞물림이 문제인 경우에는 치아 교정을 통해 개선할 수 있습니다. 무엇보다 중요한 건 증상 초기에 관리하고 치료받는 것이 훨씬 효과적이니 이 점 명심하세요. 턱관절 질환, 생각보다 많은 분들이 겪고 있지만 방치하면 만성 통증으로 이어질 수 있으니 주의하셔야 합니다. 소리만 나도 괜찮은 걸까요? 통증이 없으면 그냥 둬도 될까요? 아닙니다. 지금 조금이라도 불편하시다면, 그리고 불편이 반복된다면 치과 전문의의 진단을 꼭 받아보시길 권장드립니다. 시청해주셔서 감사합니다. 교정하는 치과의사 브레이스맨이었습니다.